자, 여러분들 후려치기 쌍수야만 121단 한번 가보겠습니다. 뭐야? 아하, 이럼 나가린데. 왜 갑자기 시시기가 걸렸는지 알 수가 없어요. 어? 리. 리 가겠습니다. 어쩔 수가 없어요. 왜 죽는지 저도 몰라요. 뭐 잘못된 거 아니야? 위세, 고통, 철가, 분주, 내면, 검해달인, 재팔은, 월출, 적응, 담대, 응복. 문제가 없거든요. 다시 가겠습니다. 다시 가면 되죠. 자, 그 보시면은 저항이 맥시멈이 안 떠가지고 그 향신료 하나 먹고 해야 돼요. 향신료 하나, 요거 저항 하나 먹고, 그다음에 공격 속도, 행적 요거 하나 먹고. 자, 다시 가겠습니다. 121단. 아까 그거는 NG. 어, 시작부터 맵이 마음에 안 들었어. 쟤 왜 땡기기가 안 오지? 이거 안 와. 아, 목소리가 똑같다고요? 친구 초대 왔다. 아니, 꼭 그 가만히 있을 때는 뭐 산다고 연락이 없는데 꼭 이렇게 뭐 나락하고 있으면은 꼭 이렇게 친구 초대가 오더라고요. 열심히 템을 팔아야 되는 게, 스펙을 업그레이드 하려면 또 사야 되거든요. 이게 아프냐? 근데. 근데 지금 매핑 속도가 너무 느린데? 이번 판도 좀 망한 것 같은데. 몹이 뭔가 너무 따로 있어.
이렇게 뭉쳐 있으면 좋은데 이런 식으로 다 따로 있는 맵 걸리면은 사실 NG긴 한데 그래도 한번 해보겠습니다. 이게 고단으로 가면 갈수록 맵바를 많이 타는 거는 진짜 어쩔 수가 없는 것 같아요. 아마 유튜브에 영상 올리시는 분들도 그 영상 하나 올리려고 진짜 10바퀴 돌 때도 있을 것 같아요. 그죠? NG가 너무 많아. 맵발, 못발 그런 게 좀 크잖아요. 디아블로는 뭐 지금 엄청난 고단은 아니기 때문에 사실 그냥 하는데 만약에 제가 130단 이상을 도전한다고 했으면은 좀 NG가 훨씬 많았겠죠. 진짜로. 두 분이서 아이템을 뭐 산다고 연락이 온 것 같은데. 그치, 디아블로 3는 더 심하죠. 그거는 진짜 도끼 팔렸는데. 도끼가 좀 인기가 있네. 도끼 아까 그 2만에 올렸는데 힘이랑 최대 생명력 어픽스 붙은 한손 도끼 2만에 올렸는데 좀 인기가 있네요. 도끼가. 맞아요. 골드 엄청 싸요. 10억에 아까 보니까는 5,500원 정도 하더라고요. 음, 그러면은 제가 2억에 팔았으니까 한 1,000원? 네, 1,000원짜리 아이템 팔았습니다. 근데 또 약간 현질하기는 조금 싫으니까 그냥 골드 아이템 팔아가지고 그냥 근근히 생활하고 있기는 한데 1,000원짜리 아이템 팔았습니다. 2억 1,000원입니다. 지금 1,000원짜리 아이템 사고 팔겠다고 이렇게 막 캡처해가지고 글 쓰고 그러고 있는 겁니다. 현타 시겨오지. 팔고 나서도 어우 그냥 뭐 1,000원 팔았네, 1,000원 벌었네 하면 현타 시겨오지. 몇십 시간 해가지고 아이템 하나 먹고 팔았는데 1,000원이야. 향신료 하나 다시 먹을게요. 속성 데미지가 좀 아파가지고 먹긴 먹어야 될 것 같아요. 속성 데미지가 아파가지고. 레지가 만으로 안 되면은 들어오는 데미지가 조금 차이가 있어가지고 향신료는 어쩔 수 없이 죽으면 다시 먹어야 될 것 같아요. 중요한 거는 이제 램드전인데 램드전에서 얼마나 좀 빨리 되냐 안 죽냐 그런 게 좀 중요하긴 하죠. 아무래도 피가 좀 잘 빠지지는 않네요.
보스가 더 쉽네. 음. 근데 저는 약간 다른 사람들이랑 다르게 하거든요. 다른 사람들은 응보를 안 쓰는데 저는 응보를 써요. 원소를 안 쓰고. 왜 그렇게 하냐면은 제 생각에 저는 응보를 쓰는 게 쫄이 더 잘 밀리고 저단에서는 확실히 보스도 더 잘 밀리고 어차피 저단에서는 그러기 두 번이면 보스전이 끝나니까 응보가 좋다고 생각을 하는데 제 고단에서는 잘 모르겠어요. 솔직히 말해서. 근데 그냥 응보를 하고는 있어요. 그래도 뭐 120단 이상부터는 그래도 뭐 좀 고단이라고 할 수 있으니까 물론 뭐 더 세신 분들도 많이 계시지만은 근데 보스가 지금 자꾸 사라져가지고 좀 이게 빡세네요. 거의 지금 말뚝질이 되기는 하는 것 같은데 자꾸 이렇게 좀 사라져가지고 이게 범위 공격 있으니까 좀 피하고 좀 피할 건 좀 피해야 돼요. 근데 아이고 이제 좀 가라 이제 좀. 못 죽였어. 이런 좀 쫄리는데 제가 저 쫄이 좀 세가지고 이제 두 번의 기회는 없다. 무조건 한 번에 잡아야 되죠 지금. 죽어라 좀. 오케이. 자 221단 클리어 했고 한 200, 121단 클리어 했고 한 125단까지는 할만하지 않나 이렇게 좀 생각이 드는데 제 템으로 이제 좀 더 스펙업을 하게 되면은 한 130단도 될 것 같기는 해요. 물론 안 해봤지만 일단 121단은 클리어 했습니다 여러분들. 자 저번에 이제 템은 다 보여드렸는데 이쪽에서 스탯을 좀 안 보여드렸거든요. 보여드릴게요. 일단 저항은 향신료 먹고 만저항 다 맞추고요. 그 다음에 공격 속도 85.6, 극대화 61.4, 극피 609. 광폭화는 300은 맞춰놔야 되니까 332. 그리고 행운의 적중 물량 먹고 24.4. 행적시 취약도 하나 좀 있어야 되고요. 여기 없으면은 이 갈고리를 잘 써야 되거든요. 근데 좀 귀찮아요. 그래서 그냥 행적시 취약을 이렇게 하나 넣어놓는 게 나을 것 같아요. 이렇게 하시고 다음 시간에는 한
125단짜리 영상으로 한번 찾아뵙겠습니다.